ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel ကနေပရိသတ်တွေကိုဒီတစ်ခါမှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမြပလဲခင်ရေးသားထားတဲ့အချင်းရိုင်းလို့အမည်ရတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်။ဇာတ်လမ်းလေးကိုတော့ကျမဆုလိုက်ရတင်ဆက်ပေးသွားမှာပါ။ဆရာဦးရဲ့တင်ကြောမရှိပါဘူးခမ ्या ။အခုပဲကိစ္စတစ်ခုနဲ့အပြင်ကိုထွက်သွားပါတယ်။အသက်အားဖြင့်အစိတ်ဝင်ချင်ခန့်မိမိနဲ့ရွှေရူသားဖြစ်နိုင်ခြေရှိတဲ့အသားညူညူခပ်ပိန်ပိန်လူတုံးဦးကရီမော်စွာအဖြေပေးလိုက်တယ်။ဒါပေမဲ့အဲ့ဒီအဖြေကိုတင်ရိုးဆန်လက်မခံနိုင်ပါဘူး။ဒါဖြင့်ကျမအခန်းထဲကစောင့်နေမယ်။ဆရာကတခါတည်းအိမ်တန်းပြန်မှမို့ကျွန်တော်မှာသွားပါတယ်။အမအင်ကိုသိရဆိုအင်ကိုလိုက်သွားလို့ရပါတယ်။တင်ရိုးဆန်အဲ့ဒီသူကိုအကဲခန့်လိုက်တယ်။သူ့မျက်ဝေါ်မှာလိန်ချခြင်းအရင်းရောင်ရှိမရှိကိုစူးစမ်းလိုက်တယ်။မင်းနာမည်ဘယ်သူလဲ။ဖျား။ဟုတ်ကျွန်တော်နာမည်မောင်တီလာပါ။ကောင်းသီလာအတွက်လေထူးဆန်းနေပါတယ်သူဆရာဦးရဲ့ကြော်တင်ကရုံးခန်းထဲမှာရှိနေပါတယ်ဒါပေမဲ့ခက်ချောချောအမျိုးသမီးတယောက်ရောက်လာပြီးသူ့ကိုမေးရင်အပြင်သွားတယ်ပြင်မလာဘူးလို့သာပတ်ပြောလိုက်လို့သူ့ကိုမှားထားခဲ့ပါတယ်အင်မတန်ချောမောလာတဲ့အမျိုးသမီးကိုဆရာကဘာကြောင့်ရှောင်ပုံးချင်နေတာပါလဲတီလာဆိုရင်တော့မင်းလိန်ညာတတ်မယ်လို့မထင်ဘူးတို့မေးမယ်မေးကိုမင်းမမှန်ဖြေလိုက်မယ်လို့တို့ယုံကြည်တယ်မောင်တီလာခေါင်းကုပ်လိုက်မိတယ်စိတ်လဲရှုပ်လာမိတယ်ပြီးတော့စီဝင်စားမှုလေးရှိလာတယ်။ဆရာနဲ့ဒီအမျိုးသမီးဘယ်လိုပတ်သက်နေသလဲ။သူသိထားတာကဆရာမှာစိတ်ဆက်ထားတဲ့မိန်းကလေးရှိနေတယ်။ဟုတ်ကဲ့မေးပါမ။မင်းဆရာဒီခန်းထဲမှာတကယ်မရှိဘူးလား။တီလာတော့အခက်ကြုံနေပါတယ်။ဟိုဖယားပိပိချမ်းပိပိဒီအချိန်မှာတီလာလုံးဝမမြုံလင့်ထားတဲ့အဖြစ်ပြက်တစ်ခုဆက်ရောက်လာခဲ့ပါတယ်။ကျုံတကားကြီးရုတ်တရက်ပွင့်လာတယ်။ပြီးတော့တီလာတကားမှမမြင်ဘူးတဲ့မျက်နှာသားမျိုးဆရာမျက်နာပေါ်မှာတွေးလိုက်ရပါတယ်ကျုပ်ရှိတယ်အမိကိုမတွေ့ချင်လို့ကျုပ်တမင်ရှောင်နေတာဒါကိုအမိကသူ့ဆန်စာရှဲမှဆိုသလိုကျုပ်စကားကိုနားထောင်နေရတဲ့သူ့ပေါ်နိုင်လိုမင်းထန်စကားတွေနဲ့ကျိန်စာတိုက်စရာမလိုကဲအမိလာရင်ကိစ္စတွေမြ мян ပြောပြီးမြ мян ကြွကျုပ်မှာအမိအတွက်ပေးစရာအချင်းမရှိတော့ဘူးတင်ရိုးဆန်မယုံကြည်နိုင်လောက်ဖြစ်သွားတယ်တဆက်တည်းကြွေးမွားပြက်သုံးလာတဲ့နှလုံးသားကြောင့်ပြောစရာစကားတွေကအသက်အဖြစ်ကိုပြောင်းလဲဖို့အေးအားမရှိတော့ပါဘူးထိမ့်ချုပ်ထားတဲ့ကြာအတားစီမဲ့စွာကြဆင်းလာတဲ့မျက်ရည်တွေကိုလည်းတွန်းလှန်မှုအေးအားမရှိတော့ပါဘူးဒါပေမဲ့တင်ယိုးဆန်မှာလှုပ်ဆောင်လိုက်နိုင်တဲ့အေးအားတစ်ခုတော့ရှိနေပါတယ်တင်ယိုးဆန်ရဲ့ညာလက်ဟာမြောက်တက်သွားပြီးမိမိကိုရိုးရှာမုန်းတီးတဲ့အကြည့်တွေနဲ့ကြည့်နေတဲ့ဦးရဲတင်ကျော်ရဲ့ဘဲဘက်ပားပြင်ကိုအရှိန်အဟုန်ပြင်းစွာကြားရောက်သွားပါတော့တယ်ဟာဆရာမောင်တီလာရုတ်တရက်အံ့ဩသွားကဘာလို့ရမယ်မသိခင်မှာပဲလျှက်တပြည့်အတွင်းမှာသူမပြေးထွက်သွားပါတော့တယ်။ဒါပေမဲ့သူမမျက်ရည်စက်တွေကတော့ကျင်းပြင်းမောကျဲရိခဲ့ပါတယ်။သူ့ဆရာကိုမောင်တီလလမ်းကြည့်လိုက်တယ်။နေရဲသွားတဲ့ပားပြင်းကိုပို့ရင်သူမနှုတ်ကြောပြင်းကိုကြည်ခွဲတဲ့မျက်လုံးစုံနဲ့စိုက်ကြည့်ရင်ကျဲရိခဲ့တော့တယ်။မောင်တီလအတွက်ထူးဆန်းနေပြီ။ဆရာနဲ့စွတ်စွတ်ဝမိန်ကလေးနဲ့ဘာတော်ပါလိမ့်။ပြီးတော့အဲ့ဒီမိန်ကလေးကဘာကြောင့်ဆရာကိုနာနာကြီးကြီးရိုက်နှက်သွားပါလိမ့်။ရုံးကန်တစ်ခုလုံးအကြတဲ့မချားလောက်တိတ်ဆိတ်ခြင်းကကြီးစိုးသွားပါတယ်ရဲတင်ကျော်ဟာတပြင်းတစ်ချက်ကိုရှိုက်လိုက်ပြီးသူ့ရဲ့ရုံးကန်အတွင်းကိုပြန်ဝင်သွားပါတယ်ဒီအခါမှမောင်တီလာလေအပြင်ဘက်ခန်းမှာရှိတဲ့စီမံဌာနကိုကူးလိုက်တယ်စောစောကဝင်လာတဲ့အမျိုးသမီးကိုတွေးလိုက်လားဘန်းရဝက်ဆက်ဝှက်ထားတဲ့တောင်ကောင်းကောက်ခက်တောက်တောက်နဲ့အမျိုးသမီးလေမောင်တီလာကရုံးအုပ်ကြီးကိုဥစွာမေးလိုက်တယ်အော်ရေးလိုက်တယ်လေဦးရဲတင်ကျော်နဲ့စိတ်ဆက်တော့ကငါသွားသေးတာပဲတင်ယုံးဆန်ခင်ပင်ဖော်ရတဲ့အမျိုးသမီးဖြစ်လို့ငါနေ့တော့ရှင်းနေခဲ့သေးတယ်သူပြန်သွားပြီလားသိတော့မသိလိုက်ဘူးဆရာရောပါသွားလားဒီအချိန်စီရင်မတင်တင်မြက်ကဟာဆရာဒီမှာဆရာဦးရဲ့ကြော်တင်တို့စိစက်ကြောင်းလန်းချင်းကိုဖျက်သိမ်းတဲ့တဲ့ရင်ပါလာတယ်ဗျာဟေးမောင်တီလလှလှမြက်လက်ကတဲ့ရင်စာကိုဆွဲလှူလိုက်တယ်ဆရာဘက်ကဖျက်သိမ်းတဲ့တဲ့ရင်ပဲကျွန်တော်ရဲတင်ကျော်သည်ကိုရဲ့ကိုလာ69ခုနှစ်ကစေးဆက်ထားသောမတ်တင်ယိုဆာခွင့်မလွတ်နိုင်သောကိစ္စရဲ့တစ်ခုကြောင့်အဆိုပါစေးဆက်ကြောင်းလန်းထားခြင်းကိုဖျက်သိမ်းလိုက်ပါကြောင်းမယုံနိုင်မဲဆရာတက်လာမြစ်ကသတင်းစာကိုပြန်ယူလိုက်ရင်မတ်တင်ယိုဆာတိတ်ချောတာပဲမှုန်နေအောင်လှတာမုံပြင်းထဲမှာမဲပွဲရခဲ့တာကျမမနဲ့တက္ကသိုလ်မှာတစ်နှစ်တည်းတက်ခဲ့တာလေဥလေဒီလောက်လှတဲ့မိန်းကလေးကိုဆရာကဘာဖြစ်လို့သစ်စင်းချိုးချိုးလိုက်ရတာလဲနင်းသိလားလှလာမြစ်မောင်တီလာကသူသိလိုတဲ့အချက်ကိုမေးလိုက်တယ်။ဒါတော့ငါမသိဘူး။တို့စီကလေရုပ်ချောအုပ်စဘောနဲ့လူပြိုဝက်ကကျွတ်တော်မယ်အောင်းမိနေတာ။ခုတော့ဘလို့ဖြစ်သွားပါလိမ့်။
Kekke, alo dalo taro. Uda za, ne like dada, mounti lali, sime ya tanama, twerke like dory. Din yo san nari, bedin tanidi. Quimelo nino, gaysa yedi. Mimi di, uye dinzo, quimelo nilo. Bello abimu, julun gaydale. Eidaga, bega, ye is a dui gong caneti, no dui pialide. Mimi a shago query dui shimama. Mimi a badamia, ye zaga, a shongbe trepti gayadale. Din yo san. Penny out the door, Miligo, Mimia, Woody. Dilo so get it. Uye dinzo is a caria. They near to Piaque, Dwakevilla. Key trouble, Watana Pari. Uye dinzo. A pampy is again, you to dom yamiae. Mote who dare ye, Lila and Puerigo. Lila swayingly shittalo. Shea will lay Piabari. Key to Lara Tale, through Sonsi Ketari. Ari Nigo, din you sam a midnight mow. Sadre ro, Paguga a bye, de yebu a nigga. See a dead thing, Tang Bima Pipari. Pippia Danguma, see you, O DP, Dangwe Tansania. Din you sang out, the lad at Zeno, Mopo Dangwe, Meme shouted by. Shasha Baba, a poor Balaraga, Do Triva. Gab Yedo, Do Trisia, a good Nile Mia, Mimiali, Gada Mountadi, Gada Wali, see Biang Mipio Dangmati. Dobby, D Gaso Do, Do Triali, Engai Nidi, see where I see today. Din you sang Possi Possi Piovi. Gabo are sin lighting. D. Ting Gardasia, Dumaru Gao, Jolumi, Toya lighting. Garia countergal, Pew Lari. Papiluli. D. Yusen, Wenta, Dawari. Gabjelua. Garia Luga, the Gabwinga, Sintha Lari. Shaniki, Mia Giri, Sher Mauni, Tenkaimbong Shiri. Kanago, DGB, Lidal Tata Shiri, Mayo. Menu Mapu, Awayang Piri, a Thayini, Lujo Do Pieta, D. Yusen, a gay can lighting. ไก่เจ้าจีบีเมขี่ตัวก็กาพงูพิงอ่ะโคเซนเตะที่อาพิวที่อาเตะลงหนีไปโอ้พี่ไปมาบ่ตุกามเขาเดทไทม์มีสอรี่บีอ่ะแล้วก็เซซี่เนี่ยสโรชอตัวลูกอ่ะยาตัวบีล่ะสนุกจิโอเคเดี๋ยวเซนกาบ่จะก้าสนุกไรเดี๋ยวชาบีเดี๋ยวเซนเหวินตาจวนเล่นเพียวไรเดี๋ยวปีโร่กาบ่ว่าเปลี่ยนเสียงอ่ะเชียร์ไรบาร์ลากาไปเชล่ะ เมลียาดาวากามาลุเดทเน่มาฮอบเอาซีจังตัวเช่อ๋อไม่ตีบ่าวเจ้ากูเสด็จกลับนี่ลูกท้ารอเชียร์ยาทรายบาสเวก้าพิงอาปีมาลูกว่าก้าไปเชียร์สวยเนาะจีซูเดินสกับพิมลูกว่าอ๋อเจ้าก็ทรายบ่าวจะลาลีดาวเน่ที่ก้าไปเชียร์ลากาซาทรายบ่าวอ๋อท้าพี่ก้าพิงอาลีชูตัวเนาะซีดอมชิบานี่เนาะจีซูเดินลูกว่าแล้วพี่บุรีชูตัวเนาะเนี่ยเรียนยาลูกตัวผมท้าวานี่อะไรตัวพิมี เจสุดมาเร็วเมงคลีไก่ไก่ตัวนี้มาจอดก้าแทบจะหนีเมงคลีขันนี่ไหมเจ้ากูยี่ปีแล้วนับการไล่เข้มไหมฮู้เดี๋ยวยูสังอ่ะป้าว่าจ้ากูเปลี่ยนเลยสนุไล่เดี๋ยวเชี่ยมาสาบีรอเดี๋ยวยูสังเอเชียลีดคู่กับป้าลากเฮวารอเลยฮู้ที่ลูกปะกูมากับเพื่อนสิกูยี่ปีกันเลยทรายป้าวะสีลาวยาละเมงคลีฮู้เชี่ยโย่แต่ที่ใครลูกจะสีลาวยาอ๋อ ตอนไม่นอนเมงคลีฮู้อ๋อก้าอยู่สักกลางมารีเนาะกลางมารีจะข้าพี่ปุ๊บวันนี้อเมียพี่หนีไม่รู้ชี้ที่นี่ดละทำมาหมดก้าพี่ก้าลูเจนลูละเอาใส่ลูเจนนารอแม่แม่มีท้าพี่อัดตัวไว้เชิงการีสินเนเนชิ่งเท่าอย่างจะมาก้าสินเนนี่ลูเชิงเลยเอาใส่ยาระบ่อะไรลูเนี่ยนะเบี้ยวหน้าบีรอฮะแต่ก้าวหน้าบ่อะไรลูก้าก้าวหน้าพ่อพูนไรเดียบีรอจะสีก้าแลมบ่มาช้าลาบารีซีเซีย เนเน่จันนี่เลยเจ้าก็นัดท้องเนี่ยเวกีราสโรเมงคลีเลยนัดท้องเนี่ยเว็บเปลี่ยนไปบ่ชาวบ้านเลยเดี๋ยวยูสังอ่ะภาษาเอ็ดจุ่มมาจะท้องเนี่ยในเวกูทบินไล่เดจีซูจะมาเองเมงคลีขึ้นพิวาวเดี๋ยวยูสังเนี่ยต้องเงี้ยจีอยู่บ้านเลยซีเรียนไปกูอุดีไล่เดเก้พิวาวเชนเนตุเป็นว่าตีจ้าเลยทีลูแม่ช่วยไปกินเหล้าเจ้าตั้งหัวเปลี่ยนเลยมากาพี่เดอะไรหรอวะกูยี่ไปกินเหล้าทรายบ่ทรายบ่เฮาล่ะเฮาเดลี่ ชูปากะเดี๋ยวเสียวขับยังยังมีวันนี้จีไรบีท้าเจ้าเชื่อมเปล่าละเสียหากะเอเชียมีไหมอเมียมันมีมือหลุเชื่อใจบ่าวว่าสาเร็จอเวสาจีเป็นเปล่าเดนี่เทนเลยเจ้ายาวจ้าวิจัยต้องสาวนี่จะมูมันตีบ่าวแต่เต็มมือจะมาไว้ใช่ไหมไม่เอาตู้ตะเทียนโซนาราพี่มาบ่ไม่เอาเดียวและสุกอมยังไรล่ะอืมนายอ๋ออืมเอร่าเจ้าเปล่าบ่เสียหาลีเลมันลุงเนี่ยจะต่อหนูดีตู้นายอยากเต็งโจเร่และสุกะเซ็งและสมาร์ตเกะกางซะ
tin yêu sen mấy ông chị này đâu chú bảo chị lại mi đi chụp phim gì đi tin luôn ha bên ní nè mà trai bà mấy chuyện nào xin mấy ông ấy xin nè chú xin khỏi cho quên nói lại mà là ok đi xin lại chú bảo rồi xin khỏi tin mò đi lại chứ nào ý mò đi xin trai cả kêu cha lu xí bui mẹ lu đi tập phong tập bên nè rồi kêu anh xí à bộ trai yêu bắt đầu bị thua hả lại tôi chơi mà tiêu lu đi học về cho thuê ông ta cả phim mà bị lai yao tháp chi lu lu đi thua vài sáu nỉ ra lại tin yêu sen à khu đó ông nào sao vậy sao mà anh ngồi ở bên tin yêu sen address rồi cả lát sau biết gì đâu cả xin tin yêu nỉ đi bắt đầu bị làm mà tiêu bên này tôi chơi lại khen nhau đó là tôi học rồi tin yêu sen mà thay biết gì đã bù ra rồi cho cả lại mà khen mẹ nỉ à mà là tin yêu sen ấy chơi mà biết gì rồi xoay thâu chi lại đi bố ta bảo anh sorry nè cái thứ tin yêu sen mẹ đã cái đồ rồi lưu anh ở tông phiêu này một chút ba ta cha bà yêu cho mama xí bao tin anh ấy tin anh ấy sửa bắt đầu lên mình bị bà cô chen cái cha ấy sau cha rồi đấy cả đi học cho đi cha ta lau phiền này bị bà cháu này sửa rồi mẹ đã cái đồ suy về rồi mình bị xí đi rồi cô cha biểu xem trái mao tin này đấy sửa xí trong tao ấy phiền này nè bây giờ phiền phiền tin yêu sen rồi suy không gì lau để đồ đi học mama ba cha vì mẹ sau sau anh xa lì rồi cả rồi suy không gì bài mấy mi lưu trên này anh xa rồi thì ta lưu mi anh phụ trợ nhiều cháu phía bài hey lưu anh là lâu dài thì nay cháu anh nghe nào cháu mai sau đây rồi cái nhà phụ nhà shop bên này xem mà driver số tư làm gì lại trả cháu tin yêu sẽ nô sẽ lại đây thì lưu bên mình cái này ta thấy khai lại lưu đầu tiên này là truy là truy bí bí là truy bí bà bí ta này xin này mày à bài này trong này mày à u chờ ó u chờ là u chờ post cái yo nên nghe cha ta bà ồ chúng này mày rồi tivi mấy cái này mày gai ó chúng mày này mày tin yêu sao mà tao mày nói u chờ cao mi tin yêu sao nó sẽ bị anh ta suy ra cô khát tự tuệ sao là cái lại đi chú bảo biểu hiện mày cháu cho cô trai bà này truy kịp nhà mỹ luôn hả mấy cái này cao mà bảo là mà bảo xin nghe truy nhà mỹ số ba cô nhi làm này em mà chơi khi này cao lại chỉ bị làm là tay hậu trả bộ mình nói cả cao bao nhiêu tiền mà tiêu nô lùm mi alo, chúng ta đã xin này là cái ra, à khu này đã xin ngao vụt thuận là ra, à cho về, cho nó lên, boss của lizzy lại bù bì ra nè, áo sai bao lâu sao lại sinh ra nè, ta số anh ta bù bì, đã xin ngao vào cáp gì ngao vào bì mày, hả, thì nãy đó chú tự cảnh cáo nị bà là, tin yêu sen, driver quay về để nấu cơm mà, quên thay lại bài, chú, bé cô mà làm lại mấy cái gì, hậu ta về, sang bài mà u chó, lô ta khoe ai, bị mi thế, liên hà sau này lâu ta chỉ bằng nhà bài. Chào mọi người, yêu bị mấy cái này, bé lẽ ở quê em này. Ồ, nhà cái nào này? U chờ cô, anh lấy nhiều bị lại đi. Anh yêu cho, cá chỉ bị ông nó u chờ. Xin chào bà, chỉ bị mình lấy lại về. Chị bà, chúng mày đã tao lại không mày? U chờ yo, coffee tao không là, ý tao không là. Bà đâu khăm mà mình sao bà này? Cá à, bà mà mình phiền vụ, xì bê nị ra. Nô chị, tin yêu sẽ cá vào tập bị rồi, sẵn nô chị lại đi. Hồ, nhà bị, u chờ để kê cho ra về nó. Kê. Cảm ơn bình bình ảnh rồi, cảm ơn bình ảnh mấy rõ bảo. Châu tất thi khai nạ khu mà tất thi ảnh, châu tỏa rõ mấy nó. Thà, châu bó xìa lấy xa kẹt, tại ý chí kê xa xìa, tu bì yếu xếp yếu thả lại bà. Ú chồng ạ, bình mì nâu xếp thoát khóa tòa rì. Cá lì ạ, miền quý ảnh ní bạc quê tòa rì thị, tình yếu sẽ nghĩ chì bì mạ, lâu ngàn cấp giá lì ưu xù chì lại đi. Ú yế trên cho, tình yếu sẽ chất chế mê, cá bổ trạc ạ, ưu tì lại trạc ạ, cho công mình lì mê tè xì ạ gù. Ú yế trên cho xì bà đà là. Ok, xin bà đi, xin thả lưu là. Ok, ta biết quên nó bà. Thế khá à lì, xin thả yếu sổ rộ, tình yếu sẽ trốn quên nó lại đi. Telephone nà lâu nè, à lâu sâu nì nè, ưu yế tên cho trùy lại yài. Tình yếu sẽ, lòng biếu lì biếu ngà, ưu yế tên cho sắp huế sĩ kê lê thai mà, ý xí xóa quên thai lại đi. Ú chô, xin chấm mau, bà rì sắp bì rộ phí lâu lì lâu nì nè, yế xin thông phụ chú xa ông bà lì. Ưu yế tên cho à, biếu ngà kháng khá lại đi. Ta biết, xin bà lù chấm mau lì nhà yà lì. Sẽ cứu hiện chẳng lộn. Bà ấy, hậu đề tình yêu sáng, mình gặp chết đến đi, xa trùy đi ạ. Châu yên đi mà ta khá mà khán xa vụ đề huy đề nào, khán xa lại ạ. Ở đây huy đề nào hả, ạ chứ xù ra phía lại mẹ lộn. Châu yên chì. Thập giải này ạ chứ trời, giá yếu bài sáng chân này ạ chứ cố, sáng tất chân lại. Xuyên bà phía lộn, trái bà yêu sáng ạ. Xuyên chứ bảo sáng tất đá là. Trái bà bà này chứ mà mẹ đào, giá yếu vô chú xa ra bộ. Bà hậu vụ. Châu bà hòa mẹ nè bì, mẹ đào giá yếu chân nào driver lá lùm mía mì rồi, cháu cả lì, cho lấy yo thành tập bọn này, sáng tạm mì ra bà.
ช้าไปหรอลีจะมาลูโอลูโลเวมีเนี่ยจะมาอุจจาร์เคเนอุเย่เดินจ้องมาเขียวไกจะมาเบียเมนี่บ่าวเจ้าเอาที่ไล่ปัวมาไหมไม่รู้บ่าวเชื่อแน่ปัตตาสยาจะไม่เชื่อบ่าวก็ไม่เอาเชื่อเดียวสั้นจะมาเชื่อมาเชื่อไหนเดียวสั้นอ่ะขับยับยับไปเพียวไล่เดียถ้าไม่ไปลีเจ้าไปอ่ะไม่ใช่กูอยากอยู่แนวจูซ่าไหมใช่ไม่แน่เจ้าอเมียส่งเลตเตอร์ไหมถ้าว่าไหม เชียกูกูอัดเทนจีนี่บ่ไหมไปเลยเชียจะบอกช่วยตรวจทาร่าละช่วงมันจะเบามาตรวจเร็วเลยไม่อยู่นิ่มอยู่สองนี้เช่นกันแค่เราบ่ช่วงเส้นใส่เช่นตาตะลุนี่บ่เจ้าเอาเชียมาพิสูจน์นี่แล้วเนี่ยไหมไม่อยู่ชาวปูเป็นมาวะเดียวเส้นใส่ช่วยตรวจสอบเนี่ยประตูมามาจีเว่ชาวชาวทั่วลาเกลัยเดชเชียเอเยปาลาเบียมีตะขาดเดียเดียวเส้นตัวเลียกู เสียดินโจไล่ป่าทับไปแต่ขาดเดียเลยเปล่าส่งตัดเดียทายไม่ลูตาลีพิบไปตู้เย่กูจะปุ๊บแกลีเรียร์เราชาวลานตัดเดียกาลาไปเช้าตอนนี้กันนี่นั่นเนี่ยจังมาใส่ยาวลากเอวิเสียดินโจฮะวิทยาไม่เปียเดียวเส้นอับปางเช้านี้เสียวะการเอาจีแมงอ่ะไล่ป่าลายเสียดินโจเก่ามาตีมาตาคู่จีไล่เดียดีลูเบดีไล่ลามเลยมาติวเดียวเส้นพิมพ์อยู่เสียงจิ๋วเปล่าช่วยจ้าวิจานี่เนี่ยพากินเท้า ไม่เหยียดตัวยาวดาพี่ไปโตทุเล่ติมาอารอเดียวเส้นตั้งเงี้ยเชื่อเป้าอพอโคเกลัยเดชเชียร์รอตัวเลียบริกันเนาะสิบจะไปโตลุลุลเล่กูไม่เชื่อสิบจะด่าละจีนันนี่ละโตจะมาโตนายเชียร์บาลุตัวเล่มาแค่ไหนน่าเลยอาซาซายาพี่ส่งนี่เดียวเอริพี่ส่งน้ำมาใจดาพี่ส่งล้อนี่เดียวเดียวพี่ส่งเชื่อเป้ายิงวิลเอาเดียค่ะอพยศชาเดจัยเดียวเส้นเนี่ยเชื่อเป้า สกัดเปลี่ยวเปลี่ยวในตัวนี้ราชาไม่ถึงไม่เด็กไม่โดนทศที่ใครมุดคู่ตายเอาวันที่มิวลงมาพิบว่าเกลี่ยชีก้ากงเจงก้าวโจเตจะพักกันหลายก้าวว่ากันในตัวลายยาราชาเตียนยูเซ่แล้วพี่กูสวยชาช่างเจงไรเดียพิบว่าผมว่ายันเซ่ลุนอาชาพามามาตีลายไปเตียนยูเซ่แล้วก็จีนี่คิดจะเสียตัวพิบตัวพาร์เรอร์เลยฮะแต่ที่ยาลาวิมีเนี่ยเซนี่เนี่ยแต่เนี่ยดูลงจีพี่เนี่ยตัวน่าพิบเสียมาเต้า จะมาไม่บุอายุนี่เสียมาเวตัวน่าพิวเสียมาเนี่ยเช่นตัวเหี้ยก้าสู้ยังไม่เกมยาลูนี่เนี่ยจีนี่เนี่ยเสียดินโจเดียวเส้นตัวไล่เดชูชูไปอ๋อใช่ไหมเขาเป็นมาตัวเดียวติมิชิลาวทำไมเสียเช่นจะเอ็บยอนี่รับวะเสียดินโจสกัดจะมาเดียวเส้นสิทธิ์ตายยาตายตัวน่าพิวเสียมาก็อนาคตถอดตัวเองใช่ใช่ตัวเช่นเนี่ยใช่ไหมเดียวเส้น ยินยันตาตาป่วยไปมือเนี่ยดูเดียวเส้นกางหัวตาจ้าเสียบีสีใจเดชเดินโจอับยูมือกูเดียวเส้นไม่ไหนไม่มาเทมเอาจีจูวะไม่รู้ว่าเดียวเส้นจะมาไปยาวนี่อะไรถ้าตายาวดีเสียวมาเจ้าพี่ดูเสียงจิ๋วฟงเสดจะเสียวเวียนจี้อะชาวกุ้งเส้นตัวเรียบร้อยเสียวเวียนกระโดดจีเล่ป่าตัวเรียตอนนี้เจ้าเล่ไม่รู้ในยาลูเดียวแต่สู้ยินเสียงไม่ชีรอบูสุรานี่อาจจะจำมาเพียวเรา เมนูมันน่าเพียงเชงงูสีอย่างจิ๋วด้วยเพียงกูตาเกวจุดตั้งไรจ๊อเสียวเหี้ยขึ้นอยู่เลยถ้าจะมันน่าเพียงจุดการนี่เว้ยเมนูเชงงูขอตามไปเข้าไปละเสียดินจ๊อมันน่าเรียนเชื่อใจเข้าเก๋ไก่พามาเส้นซ้ำมันนี่เนาะอย่าลืมอัตตาไม่พิโรเอ็บอย่างไม่นี่ละจะมากายอ๋อเดี๋ยวว่าชอบมาแอทาร์เองเดี๋ยวเส้นอย่าลืมอัตตาไม่ไรเด้เสียดินจ๊อว่าเลนเอาพิจารณ์ตัวเราไม่เข้าเราเปล่าเสียกูเลยมองมันรู้ละเอ้ เมนูในเซมิชาวมีหัวก้าวดามามีเพียงไงล่ะเซมพี่เหรอยูเซ่พี่ว่าเลยตอนนี้เสียมาไล่มาละเขาเดียวยูเซ่เสียมาเอาเชงงูยาวเตะตีจังเวียนอยู่เปรี้ยวยี่ใจยังแข็งทาระอ๋อจีสุดจะมาเสียมาเสียมาเลยเท่าจ้าจะมารู้ว่าเท่าจ้ามาพี่ตีมาเอาเช่นน้องนี่สูบพี่บีมหัวละไก่อาเจนี่เลยพามามาเจนตัวจ้าไหมเสียเดินจ้ามีไรยาชูปากะพามามาเจนเอาเบาอุ้ยเดินจ้า ตัวลุยยาบาบีเสียดินจ้าก้ามมังมุเสียมังนี่ยามาหุ่นไทยไล่เดชเสียก้ามมังมาเนี่ยล่ะพับชิโนเลยยูเซ่เสียจะมาเอาตัวลุทาราสูเสียน้าอยู่เต็นเอลุจะมาอยู่ใส่ยาบาร์เองเจ้าหน้าเบนสิยาอับยามาที่นี่ใช้ใจเอ็บยาบาร์เองเดียวเส้นพามาเปลี่ยนมาเปลี่ยวเราเบาเสียดินจ้าเนี่ยอะคุลูนี่นี่ก็แกนี่อารอเลยเสียเวสามัวเดียวเส้นอายุงูยาวชิงลาบาร์เองลูปองว่าลูจีลูก้าวสไตล์เนี่ย ชอบมองแข่งยาเรตุเดียวลูกเกาเชะชาไลเดอาเชื่อสุระลุงยันเต็มหัวใจเนี่ยนั่งลงหน้าอกสกังกา
我话过话，就该奶酸洗了没路，丁有生阿嫂对没听开咪包，谢天照吃奶来没么好不路，对啥个对天他啦，天面有啥吃对阿嘞，马云给话喂，丁有生吃了高咪，上午变得吃马肉，谢天照啊，六十钱么十万呢，咪咪阿爸呢，别怪大话嘞，第一下丁有生身体，阿路么咋子，阿边上子最乖真耐住，等到乱数钱数嘞。 为了那哈，先把皮包拉开。丁有生，谁点着吃米面皮了？有生，俺得拉嘞。到推个，俺得来皮来着，拉皮拉皮。俺跟你妈，谁点着追来呀？罗，丁有生，不露皮多来么的？米米哥哥，为办办差钱么也来包？谁么讲？谁点着先把哥，得低声呢，可怕怕出来。多，别让妈妈拉呢，忙呢。别多你呀嘞，可妈妈拉呢。 那家里，这都叫来米，谁点着啊？谁个？丁有生来第一手里面个，阿大爷虽然来的，丁有生过里下来，都也是因为这几天，暖汤酸的，加些多给的，提前也差不多，都拿屋吃都不怕过，少给咱俩吃罢了。这家伙子，他妈的每桌必须得苦拉布的，这家套在那住，里里当我把茶来压的，阿对面乱边里的丁有生，给你妈妈红个那茶来杯。 这家伙别不回来的，丽丽个，这边本来看是的，想从十个外部这部干杯来的，火刚不开来打的，都这边忙得老实的，弄个的，拉不多啊。嗯，他没路在那批，第一天嘛，谁来没听呢？丽丽被泡来吧。丽丽个，阿透过泡你怎么？丁有生阿在书铺上嘛，没料你话的。丽丽来天嘛，扒拉拉个，隔三关的去，这帮挨边的，阿来啥啥都。 丁有生来听养来了，一心为我，动言说呢，赶紧来的。可是婆婆啊，冷不过丁有生，妹妹来办的。奶奶，丁有生那个东楼抽查抓出包来的，丁有生挨边两斤来的，丁有生也吃不完。哦，操你泥巴操两个的，挨没数啊，比上泥巴了。奶奶耶，老人也不话的少了，来把那些泥肉抹完了。可是这亏你太不。 丁有生一早就上来呀！老人呢？哎呀，奶奶也哪里有？没咋看到回来，那没得的哭啵？上大人不是偏吗？谁办啥呢？突然之间没得没有，奶奶对进来。丁有生现在睡眠上看上来呀！明明对，阿对个乱手接下他，好少你了嘞！也有人家担心那样，因阿没细胞，他阿边阿对乱边个，奶奶也帮伊家里。 真很拉娃的，丁有生，奶奶有，丁有生撇开米娃的，六年代末的奶奶哦，等下子丁有生呢，丁有生，丁有生追个米的，奶奶不，前面追着木个，顺带给了，咪咪大哩阿弟手嘛，得咪，放哪里？刚才克了个背来背，这里放快个，搞改来着，丁有生来追啊，中意你嘞，丁有生嘛，丁有生好了，丁有生，我跟你查来米的。 明明的老大，苏某路内一单身啊，明明不话个，把庙拆了，盘地又买了，哥哥，就怕着，谁是会撇灯来的是吧？免得把我爸爸为难。谁？怎么把我的爸爸买了？中夜幕，天丑查一查，一单女啊，听我，明明大爷骂哪里啊？赔偿嘛，多要一票你爸的嘞。就别来这别笑，免得咱们阿拉记查的啦。丁有生没来的。 妈就来这一单，奶奶你谁啊？奶奶是吧？叫你呗。谁？好歹丁有生，明朝对这么大没，对送你阿的叫你追，徐州没阿生呢，常来看你阿的阿妹个，不必送你吧？第六说明他不帮忙吧？明年闹明年，你来也明年闹明明，就不话常来看你阿妈阿妹妹，就问你吧，丁有生，就找明年对个，张先哪里说嘞？ 明朝皮包给的，你来对手摸着，这大笔路没有来吧？查完呗。明年走，不得想么事了无事了，哪里来吧？丁有生不干，不露周边么嘛，别么兵来难的，这怕个风差大哩。明年走，不得想么事了，第一次看书个，丁有生哪里被整成那个，这里放落差了呀嘞？奶奶耶，收点呀啦，努力走，好的，努力走吧，到努力妹妹家路。 奶奶啊，来位不多嘛，吃不嘛就啥去了。奶奶一对吧。
นายนายจ้ะโนรินจะตั้งมาตะขาไปป่วยไม่อัดเชื้อไปนี่จะจ้ามาป่วยแรงแค่ไหนกูกูเนี่ยจุยมาด้านายนายเองชูโนริโอจริงจ้าใจท้ายยิ่งแค่ไหนเชียนเรียนสกาวบางยามยาสวาเนี่ยจริงอยู่เสียฮะจีกูไม่ยิ่งสารีเนี่ยด้าแค่เสียเท่าลีแต่อีเนี่ยเปลี่ยนนี่เนี่ยนายนายแต่งอ่ะมิมิโอช่างแหล่นนี่แค่ไหนโนริชูโอลีนายนายติดเชื้อด้วยอากว่าปลุกพี่อ่ะมั้ย ไอ้ที่เด็กสุริสกาวป้อนนี่ตลอดเว้ยนายนายไม่ต้องเจียงไอ้ที่สกาวป้อนเลยลีเนตสกาวนายนายชอบพูดนี่เลยไอ้ที่สกาวป้อนอะไรนี่มาโนริโอนายนายพูดพี่อะไรไหมอะคุณรอนายนายเชื่อไหมมาเต็มใจนี่สกาวเล่าหนิวโนริโกซ่าก็เสียลีเนตไปตั้งใจนี่อะไรนายนายตีพี่อะไรเต็มยุ่งเสียไม่ยี่รีก้าอาจารย์ซีเมซ่าเล่นเส้นลาบอะไรกูกลัวจะเป็นไรลาบุโคราละนายนายไม่ต้องเจียงนายนายโนริโอทักกับ เสียไม่ช้าหน่อยโนรีอนามาอปาร์เอาเมียดีเนี่ยนายนายชินีบุรุษเวทีตั้งใจนายนายก้ามูยาบอกว่าเอาเช้าบ้านสิเตียนยูเซนตีโต้สุดใจเอียทักก้าวงเงินทารายเดลิลี่ไปเลยเหตุจะมาเจ้าเดตัวที่อยู่คอยจอมีแต่โมยิ้มเจ้าเดียกะจะไปมาเช้าเย่มาทุ่งรบเอาตัวที่อยู่บ้านยี่แค่เดมากระดิ่งจะลงเนื้อทารอลิลี่เนี่ยสกาพิโอเซนอ่ะเตียนยูเซน เจ้าแหล่เนี่ยเงียบจีตัวเลยมิมิพากูเจ้ายามาเลยมิมิเนี่ยนายนายเชิญดูรีมาไม่เข้าใจเลยตัวมาวิลลี่เย่ก็บ้าตาวิไอ้จอมเลยที่รู้เรื่องเราเอามาบ่เป็นเนี่ยเต็มใจกันโพสต์เต็มใจตามมาจ้าวินทันสั่งยาเราไม่เชื่อว่ามาจีบพี่จอมเลยลิลี่ไม่ตีบ่าวเจียนยูเซงอ่ะเสียชดช่วยสอนเนี่ยกังหูกงไล่เจลิลี่จะมาขี้ตะคุ่ยทัวร์เจเน่ตัวลี่ไม่เอาตัวเจเน่ลิลี่ยาเราไม่เอาหูเนาะช่างเรา ลิลี่ลิลี่ซีเซมิเม่ขี้แล้วเนาะเนเน่เจนเนาะอย่าไปเราเจนเจนจะมาแข่งซานี่อะไรวินาเราจ่อไปยามาเจนเจนมาบ่เข้าเบาเตียนยูเซงอ่ะยิ่งยิ่งยูยูเปลี่ยนเลยเดลิลี่อ่ะแต่เป็นเช่นไรเดแล้วเธอแค่นี้เซซีตรู้ตาลองไปก็ส่วนพี่เชนแค่ยังไงตรู้แต่ไม่ลองยังวินาเธอส่วนว่าเรื่องวินาใช่ไหนบ่าวมั้งล่ะแต่มาเปรียวมามาต่อเราบุลิลี่ก้าวหนึ่งลิลี่เลี้ยขี้ทัวร์เสียชีดีแต่ไม่เอ็งสาวนี่บ่ เอ็มมาเตียนยูเซนไอแค่เนี่ยเปลี่ยนวิ่งไงไรเดไอเปลี่ยนเจ้าปลื้มมาเพิกกอลูมิอาตัวมาวิ่งนารีอาแฮนด์จ้าทาร์บารีมิมิโรกาชิกำลังเปลี่ยนทุ่ยลารีกาดซีกาบัวเซลารีลุงเอตสุโนรินโกนักเชลเยชิเดโอการุอพยพอะปังเตโนเอซีเวเปลี่ยนเจเนโกโนรินเนขนาดสกาเปลี่ยนไหมโนรินพามาไม่เปลี่ยนยาดีกันนายนายอะโนรินโนกาบัวนี่โชติเยคงเซงอะมีไรเด ปากิซาเลยมีเนี่ยปากใส่เลยปาเลยมีอะเกาอยู่บนเสาเตะคุยละมีโน้มูนี่เลยเอซี่นี่นายนายอะรู้บ้างว่าเปลี่ยนแปลงตลอดโจทย์ต่างกับเปลี่ยนแปลงลงไหลมีหน้าจะเปลี่ยนลงนี่เองอะโจทย์ต่างอันเนี้ยช่างทำทารีเอชี่นี่นายนายจะเข้ารอถ้าต้องไหมโนริงอะก้าวบัวนี่แล้วก็คอไลเจที่รู้ลู่ลู่พยายามเลยเอาการัวชาวจารีจีเช่าอย่าเฮ้ยเจ้าเกาอยู่บนเสาคุย เมื่อเจ้าโนรีอัจฉริยะเอาเส้นงานนี่ตัวเจ้ากว่านายนายจงทงไล่เชื่อมาเอเชียมูนี่เลยเอาก้าฮะตุกุตุมาใช้นายเมย์เห็นท้ายเลยจ้าตัวเราเลยไม่รู้พี่ตัวเลยมั้ยตีโนรีมาตีไล่เข้ามาเว้ยเชื่อมไว้จะคือจีจีมามาพี่ตัวเราเลยโนรีเล่าเถียงแต่งจังเลยประตูกูใช้เนี่ยไล่มีเลยมั้ยตีเชื่อมีเช่าละก็ยิงแต่เชื่อมพี่ตัวเราเลยยิ่งมาก้าวเชื่อเนี่ยนี่เลยตุ้ยแต่งเย่เย่จ้าก็ท้าบุจูซานี่เลยนายนาย นายนายโนรีพี่ป่วยไรเดนายนายมีเลือดส่งผิวทนไรแล้วแค่หนุ่ยจะเสียใจตรงไหนวิแล้วส่งทุกคู่พี่นี่ทายเมสักก็ขนาดเลยจ้วยจู่จ้าตัวมาเลยเอามาเลยนายนายเลือดจะว่าวนายนายอันนี้ลูกโนรีเฮ้เฮ้โนรีโนรีเตียนยูเซ่ชาวเลนเยชีเอ็งแม่ซูมาลืมเจตัวมาเลยช็อตต่างเลยลิลี่กันไปเรื่อยๆกว่ากูอโมรโกโมชาไรเด พี่บ่าวนี่อยู่เป็นยังไงสิเนี่ยพี่มาพี่จอมเตียนยูเซ่ขังขังไล่ไปพามาไม่ใช่มาจะมาสิเดสเวทีเนี่ยมีเงี้ยวพี่เอาพี่ไม่ยาดีหรอที่รู้ไว้พี่มาวะเก็บวะลิลี่เลยต้องไอ้ที่หรออีนายนายเองแกสู้ไล่จ้าอันนี้อาเชื่อมไว้มาเมื่อจะเอาใจตีส่งตัวเขยเนาะเจนี่ตัวเนี้ยจะอยากรู้เล่าเป็นยาใจอีลีไม่อยู่เอาการรู้ส่วนไว้เพื่อจะรักกูเข้าไปเมื่อตีอาระ
ตั้งเงี้ยเจ้ามาลิวเศร้าเศร้ามีเรื่องอะไรบ้างจ้าวิเมะอะคุเมนเนอร์โนริอะเพราะว่าช้าตัววิเมนโนริโอเศร้าเศร้าผมไม่รู้รอบ่าวเมนเพราะว่าติดคุกชาวิบุเฉิงเจมีเมนโนริจ้ะอันนี้น่าแค่มือเต็มยานี่วิเมนโนริอะป้าอันนี้อะป้าเราเมียยารู้ส่วนลูกไล่ป้าเราไหนไหนเอ๋ฮัลโหลอุ้ยเอ็ดจริงจ้ะใช่ป่ะตาล่ะติ้งยูเซงอะลีดเดอร์เมมเมนเนอร์มีไรเด้ไม่ใช่ป่าวคุปยอนี่ละมังตีล่าละ ยาโอเคมามาติ้งยูเซม่ามามาเนี่ยเมื่อเสียกี่สาวมีใช้มีปีเราเปล่าวิฮู้โอเคมามาไปกูเมื่อสานานาเลยในเมื่อสุดเมื่อมาเอาตะคุระกูยี่ปีในเลยเมื่อลุงยี่เลยมาเลยฮู้เสียอาจจะมาที่ใครจะนอกูยี่ว่าไหมเมื่อเสียอาจจะมาที่ใครเปล่าเมื่อเสียมามาบอกอาเทมานี่ที่ด้วยมามาไล่เชื่อมยาจริงเนี่ยโอเคท้าพี่เมื่อเสียไปอยู่ช่างปงนี่เลยสุด มามาตีวิอาสิแค่เดี๋ยวมามาเอ๋เสียตีเสียชาวะมามาไม่อยู่จ้าวิอยู่วะไม่ลงมาเปลี่ยวเสียวะเสียเลยตีเสียที่ใครนี่วะเอ๋เสียดูเลยมาเต้าสบู่เต้านี่มามาเนี่ยไม่เอาเลยจันจันจ้าจ้าอ่อนนี่จ้าเด็ดจริงอยู่เส้นเส้นเนี่ยมานี่ไงเนี่ยพี่ตัวมีจ้าพี่ตัวเอ๋มาเวล่ะโอเคใช่ไหมวันนี้พี่มันได้สู้ๆช่างหนาวตัวมาจะหนาวกลางมังมุดจริงๆจะหนาวเสียมาตัวเอ๋ยามากลางมี เจสุจะมาเรียนมังตีละมามานี่มามาเห็นเนี่ยตัวเสร็จตัวไหมช่างดาวตีจ้าเรนอโอเคตีจ้ามาเรียนเจสุเป็นมังตีเตียงยูเซ่ฟงชาไลเดอรีนอเอียเทโกเล่ชาไลเดชิดตัวอเมียโตเปียเซโบซีแมงเกงชากาคีเซียวฮีสุไลเดช่างดาวช่างตัวไหมปีนอเชตินโจด้วยสงสกับเปียวไนมูจูซาไหมพวกเกนเลือดท่าละมาโอเคย่าไปเลือดท่าละวะเตียงยูเซ่มาอ๋อ อุ้ยเดินจากนี้อันนี้ส่งอาเคียวซีเซียนพี่มาสุริอามาละเดินยูเซ่ยันหน้าเปลี่ยนตะคุโลเชิงเต็งเต็งเพียตัวเลยทาวิเม่ชีบาสิโรแล้วเราเสียเดินยูเซ่มาอาชิเป้ชีอาชักกูไม่ท้าเลยเด้โอเคอาเซียนพี่มาเนาะโอเคปะตอนแรกทบีวีอารมณ์ธรรมะที่เอากะเดินยูเซ่ไล่ปูปีเดินยูเซ่เล่นยังไงเด้ตีลามาโรแอนอาเต็นตัวเลยเสียเสียไปเลยตีละเสียตีวีวีละไปเลย คู่เวกเข้ามาเสียมาเบิกเสียมาเลยจอดที่ยูเซ่อุบยอระเสียเดินโจงอคเนท่าทางไรเดที่ไม่มาเปลือยโลกตัวหนาวไล่ลากันเลยบาดเจ็บเลยเสียเดินโจงพี่อาเปลี่ยนท่าไรเดตีละชีเกตัวฉากว่าเสียชารมลูละชิมกุโรละเสียเดินโจงอ่ะมีมีกูเสียเปลี่ยนเล่าหนี้ตีละกูขัดเต้นเต้นจีไรเดตีละก็ยันเนตีลีเนอคันพี่อุทัดตัวไรจะไปเข้าง่ะ เราชามูอัตเตอหน้าสวยไรเดป้าเต๋อมามาจ้าเอาทาวิเม่ได้เสียมูจ้ากะจะก้าวเพื่อนเดาจ้าไรยัยตัวอัตเตอมาช่วยเว้ยมาตีไรมามาชี้ตากุมลุโตเอทากันไหมกว่าอัตเตอพี่วินเน่ไม่มีอาการแบบเศร้าแล้วเดาจ้าไรยัยตีละกะจะก้าวหาทากันแล้วเจ้าเสียเต็งโจเต็งยูเซลแล้วยิ่งจุยไรยัยเชื่อกูว่าสมองจีมาเร่ยันเนตเอาปมว่าจิวปั้นนางไทยพี่เว้ยเว้ยโมเดอตาหิกะ จุดตายอย่างเจ้าป่านี่โตเอทากันไหมเนาะพี่สิเนี่ยงูรีชินีลูกว่ากูเองเตียงยูเซ่เอซีสวานีพี่ไรเดเชื่อเตียงโจอาหม่ามาพี่เว่ยโตกูเลี้ยงอยู่ไรเดเตียงยูเซ่งอ่ะแต่ตามเพียงเดียวพี่เซียนตัวบีโร่เชื่อเซียนฮะเจ้าแค่นี้กูมาไปทารีตะเบกูปงชาไรเดเป็นเลี้ยงยาจุ้ยตัวมาพี่เซียนตัวรานี่ไรอ่ะตัวมาจุ้ยกระซาบอันลาบะพี่เอาเชื่อมิวจูนี่เนี่ยตัวมาหูจีเชื่อเตียงโจเชนี่ เราสูไรเจ้าจะใช้ข่าวกันจะข่าวกูไปไรบีเจ้าใครนี่ไรเดตัวเมียวเนี่ยมาโรตีนยูเซ่ปงเฮก้าอยากกูมาตัวเบาเสียเสียตีลาอย่าลาโรตัวจะข่าวกูเพื่อไรเดตีละอาฮีตัวกูไม่แค่มาเศร้านี่ไรตีละตัวเสียแต่เมาไม่ตีมาตาโคจีไรเดเอาเวลเลก้าเชื่อกูบ้างมีเลวเวบีนั่นแหละตัวปวารีชงอาเซนตัวไปตัวเสียชดตัวมาตีละอาปาเดียชิมอไรเด เสียกันเลยยันไหนนามาเข้าไปมึงเนี่ยตีเรื่อยลูกเดียวแสนจีเนี่ยตายเสียดินจอรอเสียลาบีเดียวแสนจู่กูอัตตาไกมีรอและเนี่ยท่านเนี่ยกูพ่อกาไล่สิเนี่ยไรเดมาแล้วมาแกมาเอเชียดิคุยยาวสีไรเสียดินจอรอเลยลูกประตูมามาเพื่อนนายมูสระเดียวแสนอัตตาตีเนี่ยเสียดินจอรอเสียกูเขยเดียวแสนรับมีรอเก๊กแค่นี้ตัวมาการอตลอดการเราไม่ทารีปองมิวจะเกี่ยวตัวมามีมีนาวไล่ลาเรชีวิตจะมามีมีอัตชิกู
เดี๋ยวเลยช้าอยู่ลูกว่าก็มิมิแทนเชิงกันเต้นเนี่ยพี่ชื่อมูดคู่ไปเต้นเนี่ยมิมิอาสาขอบีจ้าแม่ยามาละจ้ารอพี่นายแม่มาเช่มิมิมีตาสูงก็มองจีเกเรนอริงโอและมาแทนนายโนจีฮะมิมิอามาโมโหมิมิมีตาสูงมาสวยแลนด์คู่ชีเร่นายนายเตยซงยาจีฮะนอริงสุเร่เมงกะเลยช้าลูกเอริอเชงก็นายเงินจ้าอย่างนี้เร่เชิดเต็นโซฮะมิตาสูงเอตเรียนไปมูน้าอย่างเกเร่นายนายบอ ตีลารีอะไรเมงกะลีก็สู้มูเชลเกเรอะไรเมงกะลีเจ้าเป้เชื่อมวยพี่ก็อัตตะสงสงเงียรีนายนายเนี่ยปัตตะลารีนูเรียบอจะมีตาสูงลงอ่ะนาจีเซเนี่ยไม่มีอะไรเก็บทั้งเป็นนายนายฮะเส้นที่พี่ไปมาจุลโลตีว่าตีแกนี่เชิงที่อะไรเมงกะลีบอสเวลล์ชีเกฮันตูวารีเดียวสหานูเรียนสุเรอะไรเมงกะลีพี่เลยเมลุลงว่ามาทิ้งแกมิวมีบารีก็สิงคโปร์มาในทางจราจร ติยูสันเนี่ยซีเซตออกมาเมื่อไหร่มาแล้วเธอป่วยมาลาเมลูสูมารีปีแล้วมาเองสาวเนี่ยพิจารณาจ่าวีพิจิตอภูพาริเองอูตัวยาวผิวเป็นเชลเลยไหนไหนเนี่ยจะบอกเอเวงูชากินอะไรไปสาวตียาไม่ยาวตู้แขนซาเขยายอะไรยากาเบชัดเจนไม่มีเนี่ยฟงเสบีรอตู้เชนนานาเนี่ยคุยหาพี่ไรเดียข้ามามีมีฮะชัดเจนไหมชอบพิจารณาเลยตัวมารีพี่พี่ยารอตู้พิจิตรใจมั่งอ่ะฟงชาตัวเกเร ไม่ล่ะจริงล่ะตาจีไม่มีทะเลาะมองที่นี่ไม่เคยเนี่ยมาพี่ยาดละอาศัยอ่ะยันเนี่ยป้าป้าสงสัยเหี้ยว่ะล่ะอาเวพี่พี่ซีเซ่ท่าเราพี่ตีไรจ๊อพี่พี่รู้ประกาศลงว่าตัวมันจุนายอีตาจีไม่พี่ไหนมูสูรัวรอไม่มีอัตเนี่ยเลี้ยอยู่ปีรอตาเวเชื่อใจจ๊อพี่ตาไปน้าตัวนี้มาเวซีเซ่จังเลี้ยงจีอ๋อพี่ตีไรจ๊อที่รู้พี่ตามัวจะทิ้งหาตาพี่ไปอะคือตัวมาอันน่ายาวชีเนี่ยพี่มีอันน่าเป็นมาชีเร่ นี่เราหนีหนีเฉวงจีอ่ะเราเสียสับจิ้วเนี่ยวิเชื่อใจน่าจะวิพีเจติยูเซงอ่ะแรงจริงไรเจจะไม่ปองมาปอดีบ่าวติยูเซงอ่ะยังสิวไม่ก้าอัตตาลีนิ่งตาหนีเจ้าก็ยังอยู่ริสิงจ้าไรชีรีเน่โชติกันนี่ไรเจตัวมาจุยไหนมาวติยูเซงตัวมาสินี่เจ้ากูสวยอยู่จริงแค่ไรยัยมามาจะเจ้าอัตตาพิลิงก์ซะติยูเซงหวังตาตัวไรเมนเดียวปากิซาไล่ลาลาเลยติยูเซงมาพี่บ่าว จู่ๆเลือดลุบไปคลายกันแล้วเลือดเปียกกูไล่เจ้เฮ้ยไม่หนีเลยติยูเซนมามาเปียไม่เปียวเบาเชื่อใจจ้าใส่ตัวเนี่ยวิติยูเซนเจ้าไม่หนีเลยเชื่อใจจ้าติยูเซนแล้วก็แล่นสวยไล่เจติยูเซนเชื่อกูเราเชื่อใจไล่เจคลายเนี่ยดูในยาวตาเล่นป่าตัวไปโอ้เตยพี่เนี่ยชื่อเราลุ้นหนีเราเว้ยเที่ยวมียาวเชื่อมองตัวไปติยูเซนเชื่อกูจวนจะมาทวีเม เชื่อใจจ้ากูยูใส่หมูโลเจลูอัตตาลีมีโอปิโอไล่ปลาไล่เจช่วยเองกูโกมก้าวตั้งเยอะสุดเลยช่วยเองเอเดรีลาเรฮิเอเกอุทรเคซมาเวลาดูเรียวดูแลยาราเจ้าช่วยเองจะตีตีตัวเองติยูเซมีบารีนามาเชื่อใจจ้าเนี่ยตัวเองมีบ้านนะปะน้าใจเปิ้ลวิสุอันนี้เนี่ยที่อาตุจีตัวช่วยเชื่อใจจ้าติยูเซอันน่าชอบไล่กูโก้คุยลบี น้าเลยไล่ไปว่าเนาะเชื่อใจจ้าแค่อีตุ่นๆเลี้ยวไล่เจอรีน่าติยูสันแล้วก็สวยงาดูจีวิชยาโก้ข้อสังเกตมิมิพี่พี่ช่วยเลยเชื่อใจจ้ามีเงาช่วยเวนี่เนี่ยยังยิ่งสาริโอเนี่ยต่างแค่กันให้มาเปลี่ยนเต็งสีไล่ไปแต่ไม่เลี้ยติงลาเราตารู้สวยไม่เหมือนสุเลยสวยไม่เสียบ้าเชื่อใจจ้าพากินเราเพียงเลี้ยบ้าพี่เปียกเรียพี่เปียกจุยอ่ะเอ็งเอรู้ประกาศมาหรือบ้า ทีเดียวเอ็งเอรู้กูไรแต่ไม่มีบาริสิวตัวยาวจังแม่มีแต่ไม่อยู่ชัดจังไงวิเอร่าแต่ไม่เลี้ยวเลยเอ็งเอรู้ชัดจังแม่เนี่ยจีนน่ะเนาะแต่ไม่ทีนิวสังอ่ะเขาเหนื่อยกะจะมาอาศัยอ่ะประตูมาเปลี่ยนมีเมาท้าพี่ฉันคิดซีเซนทายมิงลานี่อ่ะทีนี้เว็บเจ๊ด้วยทีนี้เว็บเล่มทูบูร์อ่ะแต่มีตัวบอสจูบารีเนาะทีนิวสังวันตาลุลุยังอยู่ในร้องสู้ลากันเลยท้าพี่เม่ทีนิวสังพูดไม่จ้าไหนมาอาศัยก็ ข้าก็ติดๆพี่นี่เลยเชื่อใจจ้ามีบารีฮะคุณรอป้าเจ้ามีเมียนเซนเซนสีลาวาดเลยติยูเซนเราสองมารอช่างเราสองปากเกลี่ยมิงลาเอ็กเฮมวยปีเชื่อใจจ้าเดียวเทนี่ตีแต่นี่เองอ๋อติยูเซนไล่ปากเขวายก็กูพี่เป็นแม่เมียอ๋อดูเอ็มมาบ่อบีเปียนลาจาราล่ะสูบารออเมียรออบีเว่พี่เปียรอตัวไล่ลาไล่พี่เมทเนี่ยตอนนี้ช่วงมีเสียชีเรซูเขาเด็กกูจะมาอยู่เนี่ยมาแต่เดียวเวลา
Mesin mana yang mana itu bu? Air aja apa? Miba, show miba, kau tu di ni barai. Tengok bala, tapi biar, cuma apa miba ni? Show letter bu, memilu memilu sen-sen tapau turu ajar miu, tiada ni ni malah. Emma mai kau, saya tu cuma biar ngah. Show ye si kau di ni lah we, show kau di cerai sura, kau di ye, kau wali, show lembu naik, tada, kau memilu si tua ke? Doa cima. วันนี้หนูเนี่ยไปเที่ยวไปแล้วลูเรียเล็กแค่ยองจีชายใช่ไหมเขาเดินอ๋ออเมียสิว่าเล็กแค่ชายก็กูเปรียบใช่ไหมตีชานาชาเดี๋ยวยูสังอาเสียงเวียนซาจวนี่เสียเต็มโซกูงี้ใส่จีไรเด้ไม่ไม่ไหนไหนจะเอ็มแม่ตีไปไม่แม่ผู้ละแม่ตาบ่ตายแม่จู่เตียวเทมารีจะเล่าอเมียเจ้าปีนี้ยันนี่ไหนไหนเลยตีแกนี่โนรินบอกจะโดนสวยแลนด์ตัวไรเทนี่แค่เด้อะไรไม่กันเลยอะจะโดนอะไรเทนี่ มิมิจุยบูล่ะอืมเสียใจจ้ะตู้เย่ไอ้แก่เธออเมียสังทารีเดี๋ยวยูสันทับปงเลี้ยวทับพี่อะไรเด้เปลี่ยนยูแม่มาเทนี่อัลลามิวสู้เล่าไปอืมตีทับปงตายเธอชินีบูทายตาเสกะจโนตัวก้าเลยประตูเนี่ยมาเล่มาเทท้าวูลุสงพี่ท้าวอะไรไม่มีท้าวไม่มีมิมิรู้สิ่งเย่ไม่อัลลามิวตามมาเล่าเปล่าตีจวดดอกสิกชาวะท่านี่ไม่มีพี่อะไรตา ตาหนีเลยไหนแนวเอ็มแม่แม่เจ้หืมเฮาลาเปล่าตัวมีเนี่ยเงี้ยลีเนี่ยตาหน้ากูจะเข้ากลางไรเจ้เอร่าตาปลาไหลลูกตาเลี้ยลูกไม่รอกูกูรู้เนี่ยเนี่ยเจ้ลูกเลยตาเนี่ยเจ้ลาเนี่ยลูกเปล่ารอตัวงูบีกูกูสิมาลูกนี่มาเลี้ยลูกเปล่าอีกเปล่าตัวเฮาล่ะตัวสังหากูมีกี่อาชงจีเรอใจเนี่ยลูกอาเจ้าป่าลากะไม่มีรู้สังหาไม่เปล่าทำไมไม่มีน้ากูรู้ไรเจ้ไงมี ยังไงเงี้ยลีเนี่ยจีนี่ล่ะตัวเตี้ยสนัวอุ้ยซาใจไหมยี่ลีตั้งหน้าบ้านไม่มีเอร่าตัวมันจะตีเหตุผลพี่อันนี้อืมไม่มีเลยอะไรเว้ยยูซายเดี๋ยวยูซายอนาคตเลยตัวอเมียชินีจะเจอหรือยูซายตั้งเงี้ยเจนุยับเจ้าพี่อันนี้ไม่กันเลยอ่ะยังไงอเมียไม่เข้าล่ะไม่เข้าเปล่าไหนไหนอาจารย์ตัวไหนอ่ะคุยตากูเรียนหน้าทางพี่ตัวตั้งเงี้ยเจนุยเนี่ยตัวบ้านเว้ยเจ้าลีลาจีรอแค่ไหนอเมียชินมองใจมีเชื่อเรื่องปุ่นลีลาเล
ও লেসা তা মেমিউ আছে সে লালা হো বউ চৌচাই লুপ চারাবা টিছে টেলিফোন মিলারা যা ফাঁকি হ্যাঁ ও লাই পারে তাই ফোন লারে সেগো আু পারে সে টেন আপনি লোয়া তো কাই লাইটে সু পা তু তো আচু চামা হ্যালো কুয়ে টেনজ হৌলা এ পিও সুবা তো সব সামলাইলি আসেন পি বারে চমাইলে কু সাইখায় সে টেনজ পিও মি কে না ঠাও নি বারে তা ফে তুয়ে ইউ নয় মে না চিবি সে কাউ নাই মাও মে মি রোলে গে আঘা চি লো তাই সেন্দ্রে মা হুই না সেই সা মি বে মারে মা তো আবি লু তানা সে ঠিক কে সে টেনজ ফোন সি কনাই মেমি তাই টমে নি বউ সু বউ সুরা সু তঙ্গে চা মেমি বাকি সা ফোন সালে ও মানে তু ইউ সি তাই তো সু এম এম মি থা ওরে চাও পিওপারা ভাবছি লুরেলে তা নাই নাই তু নাকু লাইবি আটেন তুনে নিজেনে পিওলু সু আপি ল ওরারে ও কে টিকলি মা নিজে পি নি লাইব বলু লোক নিলু সা মালে মেমি আলে মি গে মে না মা আটুই পু কে তোরে তাই টমে নো সে টেন চ মি গে ও নৌসাপি মিমি এখানে হুইং খে বারে আরে ইয়া তুয়ে মি গেলে লু গা অঙ্গো বারো রে নাই নাই মিমি রোসি লানি বে তা ফে তু টানা গা ঘু নি রাজা তিনো তুরো তা ফা আলো সৌ তোরে নাই নাই চাও পিও মিলো সে সুবি মাতা ফে মামা মিমি আ বলু ওয়ে সুসি গামু তু মি গে হা নাই নাই লু বহা পেলে ইউসিবো তরে তা ফে নিজিয়া লু আনে বিলো ইউসা তো আখে ভাবি থা চাবে তিন ইউ সে টেন চেঙ্গে নে টু হুয়েঙা টেকে লু চমাদা নাই নাই নে টুরে তালে দিয়া মুই ফা পে নাই গে বু সুই কুকু মেমি রুয়ে আমো খেয়া মা লাই কে টেন চা তিন ইউ সেন চো বিও আতা তাই ফাঁকা নিতই মু পি লাইটে থা আনাগে তো খুবাই সুয়ে সুয়ে আনাগে কুকু এম তা তো খুঁড়ে নে লৌলাও নি ভাবি থাইমে সুন তাতমি সেরেনা থা খেয়ে নাই নাই নে টুরে তাও চালি হৌতি ফেসে হৌতি ফেসে মি গে সুরে কৌটু টু ভাবি
今年你带母牛，白山龟下多欧妈吧？哥哥啊，哥哥没有来啥呗？怎么白山龟要做白眼的不？他嘞，这谁的地打扰爸爸嘞？爸爸皮皮，熊没没有吃断爸爸？熊果然呀嘞，奶奶奶住的大里地要，啥不妙嘞？米巴的哥哥耶？电邮上哈，谁点做烟鬼呢？没事多回啊，年年来爸罗嘞。好给吗？阿库那是个伢嘞，三两里家罗。沙姨都妙不来，情绪大差嘞。阿吹呀，说嘞，三两里边撇巴嘞，那是没给你追，只是出外的马的声。